ความรู้ทั้งหลายเหล่านี้ เป็นเพียงแค่ความรู้ที่เอาไว้ประกอบการทำมาหากิน แต่ก็หากินไปเพียงแค่รอวันตายเท่านั้น วิชาความรู้ทั้งหลายเหล่านี้ มีแต่สอนให้ชนะ เอาเปรียบ เห็นแก่ตัว ยึดมั่นถือมั่น วิชาความรู้ในโลกอันนี้นะ มีพุทธศาสนาผู้เดียวเท่านั้น ที่สอนให้ไม่เอาเปรียบ ให้แบ่งปัน ให้ยินดีร่วมกันในผู้อื่นกระทำดี บ่อิจฉาริษยา และปล่อยวาง มีแค่วิชาในพุทธศาสนาเท่านั้น นอกนั้นสอนให้ยึดมั่นถือมั่นเบิด นั่นแหละ ความรู้ต่างๆ แต่ละศาสตร์ แต่ละแขนง สอนให้ไปเป็นตำรวจ ไปเป็นเจ้าเป็นนายคน เป็นทหาร เป็นครู เป็นหมอ เป็นทนาย เป็นต่างๆ นานาแหละ ล้วนแล้วแต่เป็นแค่อาศัยเป็นอาชีพ เพื่อทำมาหากิน เพียงแค่รอวันตาย วิชาความรู้ทั้งหลายเหล่านี้เป็นวิชาความรู้ที่มืดบอด ใช้ชีวิตโดยประมาท หลงมัวเมาในอำนาจ นั่นแหละ จั่งซั้นแหละ มีวิชาเดียวเท่านั้น คือวิชาพุทธศาสนา พุทธศาสตร์ พุทธะแปลว่ารู้ ศาสตร์แปลว่าทาง แปลว่าควรกระทำตาม กระทำตามผู้รู้นะ วิชาทางโลกใส่เครื่องประกอบหลายอันหลายอย่าง ใส่เครื่องประกอบเยอะแยะมากมายเลย ชุดนักเรียน แต่ละชุด แต่ละชุด แต่ละแขนง แต่ละวิชา อุปกรณ์การเรียน เยอะแยะมากมาย นั่นแหละ จบแล้วก็ไปรับปริญญา รับใบนั้น รับใบนี้เนาะ แล้วก็ดิ้นรน บาดนี้หาทำงานแก่งแย่งชิงกัน บางคนก็เพียงแค่เรียนอยู่ก็เย่อหยิ่งจองหอง ก็รู้สึกว่าดูถูกคนนั้น ดูถูกคนนี้ แค่เรียน จบมาแล้วก็เฮ็ดงานก็บ่เป็นซ้ำ นั่นแหละ ส่วนวิชาความรู้ทางพุทธศาสนานี่ ก็คือมีความมักน้อยสันโดษ เห็นความสำคัญของอาหารหนึ่ง ยารักษาโรค เครื่องนุ่งห่ม และก็แค่ที่อยู่อาศัย แล้วก็อาศัยพึ่งพาตัวเองในการเพียงแค่ว่าเลี้ยงชีพเท่าที่จำเป็น บ่ได้ไปแก่งแย่งชิงแข่งขันอิหยัง อาหารเป็นที่หนึ่งของโลก แต่คนที่สามารถสร้างอาหารกินเองได้ คือชาวไร่ชาวนาจั่งซี้ ปลูกผัก เฮ็ดข้าว ปลูกผัก ทำนา หรือหาปูหาปลา หาอยู่หากินนำตามฮิมตามห้วยหนองคลองบึง หมู่นี้ก็เพียงแค่ว่าเลี้ยงชีพ ยังอัตภาพให้เป็นไปนะ เจ็บไข้ได้ป่วยก็มีอยู่ ก็บ่ได้โอดโอย บ่ได้ครวญ ถ้าเป็นคนที่มีวิชาในพุทธศาสตร์เด้ ก็เข้าใจยอมรับในความเจ็บ ในความปวด ในความป่วย ก็เพียงแต่ว่าหายาบรรเทาเอาไว้นะ เสื้อผ้าหรือเครื่องนุ่งห่ม ก็เพียงแค่ว่าปิดบังเรือนกาย เพื่อว่าให้อยู่บ่เป็นที่อุจจาตา บ่เป็นที่ครหานินทาต่างๆ ที่อยู่อาศัยหรือบ้าน กันฝนกันแดดได้ บ่หรูๆ หราๆ ส่วนวิชาทางโลกเอาไว้แข่งขันกันเด้เนาะ บ้านก็ต้องหลังใหญ่ๆ มีเครื่องอำนวยความสะดวก ของใช้หลายอันหลายอย่าง รถก็หลายคัน หลายสี หลายยี่ห้อ บ้านก็ทาสีไป เรือน บ้านเรือนต่างๆ ก็มีห้ององค์ห้องแอร์ และเครื่องประดับประดาสารพัด เครื่องอำนวยความสะดวกสารพัด คือเครื่องนุ่งห่มเพิ่นก็บ่ได้นุ่งห่มเพื่อว่าป้องกันเหลือบยุง ร้อนหนาว หรือปิดบังกาย อันที่น่าละอายเด้ เอามาอวดกัน ใส่ราคาแพงๆ หรูๆ หราๆ มีเครื่องประดับประดา สร้อยคอทองคำ แหวนเพชร ต่างหู สารพัด แต่ว่าเขาสิเอามาข่มกัน จั่งซั้นแหละ อาหารก็กินอย่างแพง อันใดที่มันแพงๆ อันใดที่เขาโฆษณา อันใดที่คนอื่นเบิ่งแล้วสิยกย่องตัวเองว่าตัวเองนั่นเป็นผู้มีศักดิ์ศรี ความร่ำรวย อย่างนั่นแหละ คือวิชาทางโลกมันก็สอนกันไปแบบนั้น สอนให้บ่ยอมแพ้ สอนให้ชนะ สอนให้มีอำนาจ นั่นแหละ จึงบอกว่าใช้ชีวิตอย่างประมาทและเมามัน เวลาป่วยมาก็โอดโอยโวยวาย ฟูมฟาย ด่าว่า เวลาอกหักผิดหวังมาก็โทษแต่สิ่งอื่น เป็นจั่งซั้น คิดแต่ว่าผู้อื่นโกง แต่อกหักผิดหวังบ่ได้ดังใจ ส่วนวิชาในพุทธศาสนา ให้ยอมรับตามความเป็นจริง เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย อาหารเป็นเครื่องอาศัยของกายนะ ยารักษาโรคก็แค่รักษาความเจ็บปวดในกาย เพียงแค่ให้บรรเทาอยู่ได้ บ่โวยวายฟูมฟายมาก เครื่องนุ่งห่มก็บรรเทาความร้อนและหนาว ที่อยู่อาศัยเป็นบ้านเป็นเรือน นั่นแหละ ส่วนคำว่าวิชา วิชาก็คือความรู้แจ้งเห็นจริงตามความเป็นจริง สัตว์ทั้งหลายก็เพียงแค่ว่าเกิดมาหากินซ้ำตาย มันก็เลยรู้สึกวางจิตใจเป็นกลางได้มากกว่าวิชาทางโลก วิชาทางโลกบ่ธรรมดาเด้ เรียนเอาเกรด เรียนเอาความชนะ เรียนเอาระดับ จั่งซี้แหม ผู้นี้เรียนเก่งแบบนี้แบบนี้ หลายแบบหลายอย่าง เฮ็ดให้คนเกิดการแข่งขันแย่งชิง แม่นบ่ล่ะ แข่งขันและแย่งชิง ทะเยอทะยานโดดขึ้น บัดนี้ผู้เป็นพ่อเป็นแม่ที่ว่ามีเงินมีหยังอยู่แล้ว ก็ใช้เงินในการเพื่อสิให้ลูกชนะมั่ง เพื่อให้ได้มาซึ่งยศถาบรรดาศักดิ์และอำนาจมั่ง นั่นแหละจึงบอกว่าพวกเขาใช้ชีวิตอย่างประมาท เขาบ่ได้เล็งแลจุดหมายปลายทางว่าต้องตาย เขาบ่ได้เล็งแลว่าในชีวิตหลังความตายยังมีอีก ตราบใดที่เจ้าบ่วางได้ ชีวิตหลังความตาย คนที่ใช้ชีวิตอย่างประมาท บ่รู้จักทาน แบ่งปัน การสื่อสารที่ดีที่สุดในหมู่มนุษย์และสัตว์ทั้งหลาย คือการให้ คือการให้ ถ้าจะให้ที่ดีที่ประเสริฐ คือการให้ที่ไม่หวังสิ่งใดเป็นเครื่องตอบแทน แม้คำขอบคุณ นี่ คนทั้งโลก เขาก็หวังเครื่องตอบแทนทั้งหมด แต่ว่าคนทางธรรมก็ให้ โดยไม่หวังสิ่งใดตอบแทน ให้เพราะอยากเห็น อยากรู้ความเห็นแก่ตัวของตน ละออกได้มากน้อยเพียงใด ยึดมั่นหรือบ่ยึดมั่นนี่นะ นั่นแหละ ธรรมะของพระพุทธเจ้า ไว้ประสานสมานมิตร เพื่อให้เกิดความสันติสุข บ่ว่าภายนอกและภายใน ธรรมะ นี่คือวิชาธรรมะ การให้ การแบ่งปัน ความเมตตาต่างๆ รักตนเองเสมอผู้อื่น รักผู้อื่นเสมอด้วยตน เลยคำว่ารักลงไป จึงเรียกว่าเมตตา เมตตา กรุณาคือการช่วยเหลือแบ่งปันนั่นเอง มุทิตาคือพลอยยินดีกับบุคคลผู้อื่นที่กระทำความดีตามความเป็นจริง หรือให้ตามความเป็นจริง ให้โดยไม่เบียดเบียน ให้โดยไม่หวังสิ่งใดตอบแทน เห็นไหม ให้พวกเขาทำดีอีหยังก็แล้วแต่ จั่งว่าเฮาจั่งคลายความอิจฉาริษยาลงได้ แต่สุดท้ายคือการวางจิตเป็นกลางนั่นเอง มันต่างกันอยู่เด้ แล้วพวกเฮาจึงมีทาน ทานน่ะสามระดับ ทานของภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ตลอดทั้งที่อยู่อาศัย เครื่องประดับประดา และเครื่องอำนวยความสะดวก นี่คือทานโดยภายนอก เครื่องอำนวยความสะดวกต่างๆ ภายนอกมีอาหาร มียารักษาโรค มีเครื่องนุ่งห่ม ที่อยู่อาศัย และเครื่องอำนวยความสะดวก บางครั้งเฮาก็ให้ค่ารถนั่นแหละ อำนวยความสะดวกก็ดี ให้ค่ารถ หรือว่าเขาไม่มีอุปกรณ์ในการประกอบอาชีพอย่างใดอย่างหนึ่ง จอบ เสียม พวกนี้ให้ แต่ว่าล่ะ หรือให้รถ พวกนี้ ให้เครื่องทำมาหากินจั่งซี้ ลักษณะที่ว่าให้โดยภายนอก ทานโดยภายในคือศีล ทานศีล ภายในก็คือว่าเราไม่ทำร้ายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน นี่เอิ้นว่าทานภายในบัด นั่นแหละ ถ้าเฮาบ่ไปทำลาย หนึ่ง ไม่ปล้นจี้ฆ่า แม่นบ่ล่ะ ไม่ปล้นจี้ฆ่า บ่ได้ฆ่าไผ เฮาก็อยู่แบบสบายใจ บ่ได้กังวลเด้ ว่าคนอื่นสิกลับมาฆ่า มาทำลายเฮาเมื่อภายหลัง สบายๆ ไม่ลักขโมยของใคร เฮาก็บ่ได้กังวลอีก ไม่ประพฤติผิดตามอำเภอใจ เรียกว่ากาเมสุมิจฉาจารทั้งหลาย เฮาก็บ่ได้ไปหวาดระแวงเรื่องใดๆ อีก ไม่โกหก ทำให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เนี่ย จั่งซั้นแหละ เฮาก็สิไปย้านผู้ใดมากล่าวตู่อิหยังกับเฮา ย้านผู้ใดมาจับเฮา ไม่ดื่มสุราและเมรัยตลอดทั้งเครื่องดองของเมาทำให้เสียสติ โดยการสูดดมก็ช่าง ฉีดเข้าไปในกายก็ช่าง เฮาก็บ่มีเรื่องบ่มีราวอิหยัง นี่ทานภายใน เห็นบ่ นั่นแหละ จั่งว่า นี่คือวิชาธรรมะ วิชาความจริง วิชาความจริงในการที่เฮ็ดให้ตัวเองพ้นทุกข์นั่นแหละ วิชาทั้งหลายเหล่านั้น วิชาทั้งหลายทั้งโลก มีแต่ทุกข์กับทุกข์เด้ มีแต่ทุกข์กับทุกข์ ส่วนวิชาทางธรรมนั่น เป็นวิชาที่สอนให้คนออกจากทุกข์ ออกจากการเวียนว่ายตายเกิด วิชาทั้งโลก เขาไม่รู้ว่านี่คือทุกข์ เขาไม่รู้ว่าทุกข์คืออะไร และเขาไม่รู้ว่าสาเหตุแห่งทุกข์มาจากอะไร คือสมุทัย เขาไม่รู้ทุกข์ดับไปสิ้นไปเป็นอย่างไร ในอารมณ์แห่งทุกข์ หมดความอยากเป็นแบบใด เขาไม่รู้หนทางแห่งการดับทุกข์ เขาบ่รู้มรรคมีองค์แปด เขาไม่รู้ปฏิจจสมุปบาท เขาไม่รู้ปัจจัย เหตุและปัจจัยทั้งหลายแห่งสัตว์เวียนว่ายตายเกิด เหตุและปัจจัยทั้งหลายแห่งสัตว์ไม่ต้องกลับมาเกิด พ้นจากการเวียนว่ายตายเกิด เขาไม่รู้ นั่นแหละ เลยเอิ้นว่าอวิชชา คือพวกนั้นเขาไม่รู้ นั่นแหละ มีพุทธศาสนาเท่านั้นที่สอนได้ ให้คนออกจากทุกข์ได้เลย เพราะรู้ทุกข์ ทุกข์อันเกิดจากการเกิด เกิดแล้วต้องแก่ หิว ร้อน หนาว เจ็บไข้ไม่ได้สบาย ป่วย สารพัดเป็นโรคต่างๆ นี่เฮารู้ทุกข์ ทุกข์เพราะหิว ทุกข์เพราะร้อน ทุกข์เพราะหนาว เนี่ย ทุกข์เพราะโรคต่างๆ รู้ หรือคือรู้ทุกข์ รู้ว่าร่างกายนี่บ่เป็นของเฮานี่ก็เป็นทุกข์อีกเด้ บัดนี้ถ้ามันรู้แล้วมันก็คลายได้ นั่นแหละ เฮารู้ รู้เพราะพลัดพรากจากสิ่งอันเป็นที่รัก รู้ทุกข์แบบนี้ รู้ว่าสักวันหนึ่งเราก็ต้องตายหรือพลัดพรากจากบุคคลที่เรารัก หรือบุคคลที่เรารักต้องตายพลัดพรากจากเรา นี่มันรู้ทุกข์กันมา จึงรู้เข้าไปอีกสาเหตุแห่งความเกิดทุกข์นั่นเอง สาเหตุทั้งเบิดมันเลยมาจากไส ตัณหาและอุปาทาน นั่นแหละ ความอยากของตัวเองนี่เองนั่น ความอยากและความยึดนะ นี่เลยเอิ้นว่าสมุทัย สมุแปลว่าสาเหตุ ทัยแปลว่าใจ เกิดจากใจที่เกิดจากความยึดมั่นถือมั่นนี่เองนั่น สมุทัย เหตุอันเกิดจากใจ เกิดจากความรู้สึกที่พอใจ เอิ้นว่าสมุทัย รู้สาเหตุแห่งทุกข์ได้บัด บัดนี้เฮ็ดจั่งใดทุกข์ดับไป หรือดับทุกข์ได้ ทุกข์ดับ คือเฮาต้องหมดอยาก ทุกข์ดับ ดับทุกข์แบบนี้นี่เอง ดับชั่วขณะก็จั่ง เป็นเหตุให้รู้หนทางแห่งการดับทุกข์ คือมรรคมีองค์แปด มรรคแปลว่าทาง มัคคะ มัคคะ หรือวิสุทธิมรรค ก็ว่าไป นี่หนทางแห่งความบริสุทธิ์ คือมีความเห็นตามความเป็นจริง คือสัมมาทิฏฐิ สัมมาสังกัปโป วาจากัมมันโต อาชีโว วายาโม สติ และสมาธิ แต่สัมมาญาณะก็รู้ไป จนถึงว่าสัมมาวิมุตติ และทางโลกเขาบ่รู้ได้วิชานี่ เป็นจั่งซั้น มีแต่โดยพระพุทธเจ้าเท่านั้นเป็นผู้นำออกมาแสดงได้ นั่นแหละ ผู้ใดฮู้เหตุและปัจจัยทั้งหลายให้สัตว์เวียนว่ายตายเกิด นั่นแหละผู้นั้นกำลังเดินทางเข้าสู่พระนิพพาน เดินทางแห่งการดับทุกข์ เดินทางแห่งการเข้าสู่ความเป็นวิมุตติหลุดพ้น เดินทางเข้าสู่ความว่าง เดินทางเข้าสู่สุญญตวิโมกข์ เดินทางเข้าสู่สุญญตา เดินทางเข้าสู่ความไม่มีอะไรเป็นเหตุเป็นปัจจัย ให้สัตว์ทั้งหลายเวียนว่ายตายเกิดอีก ผู้ใดรู้ปฏิจจสมุปบาทคือเหตุและปัจจัยอันเกิดจากใจของเฮาเองนี่ สมุทัย ฮู้อารมณ์ของเอง ทุกคนมีอารมณ์ในความยินดีพอใจนั่นแหละ คือปรารถนาสุขตัวเดียว ตัวนั้นแหละ สุขอันเกิดจากรูปร่างลักษณะท่าทางในบุคคล ในสัตว์ ในสิ่งของที่เราชอบ ที่เราพอใจ ที่เรายินดี นั่น มันก็เห็นมันตัว เห็นสาเหตุมันแล้ว เมื่อเห็นสาเหตุมันแล้ว ก็เห็นโทษมันพร้อม โทษคือทุกข์ สาเหตุแห่งความทุกข์ โทษก็คือทุกข์ โทษก็คือถ้าเราไม่อาจสามารถละความตัณหาและอุปาทานนี้ได้ เราก็ต้องเวียนว่ายตายเกิดอยู่เช่นนี้นะ นั่นแหละ เฮาจึงเข้าสู่หนทางแห่งการดับทุกข์อันเกิดจากการเวียนว่ายตายเกิด ดับทุกข์อันเกิดจากความยึดมั่นถือมั่น ดับทุกข์อันเกิดจากความคิดปรุงแต่งนั่นเอง นั่นแหละ วิชาทางโลกบ่มีเด้ เป็นจั่งซั้น วิชาความจริงคือธรรมนี่จั่งมีแนวมื้อนี้ นั่นแหละ คือว่า วิชาทางโลกบ่ฮู้ว่าอันใดคือทุกข์ บ่ฮู้ว่าอันใดคือเหตุแห่งทุกข์ บ่ฮู้ว่าทุกข์ดับแบบใด บ่ฮู้ว่าวิธีที่จะดับทุกข์ให้สิ้นไปแบบใด บ่ฮู้ มีแต่พุทธศาสนาเท่านั้น นั่นแหละ จั่งว่าวิทยาศาสตร์ มึงสิค้นไปเพียงใดก็ช่างเถอะ วิทยาศาสตร์ ถ้าฮู้เห็นแห่งพุทธศาสตร์แล้ว จบอยู่หม่องนี้เลยนะ วิทยาศาสตร์ มีกล้องจุลทรรศน์ มีกล้องนั่นกล้องนี่ สามารถบันทึกได้นะ แต่ว่าเลยวิทยาศาสตร์เข้าไปอีก ที่เขายังค้นบ่ได้ จิตเป็นหยังคือจำได้ ทั้งๆที่มันบ่มีเครื่องบันทึกเนาะ นี่แหม มันต่างกันอยู่เด้บาดนี้ เวลาฝันน่ะ คือบ่หาแนวไปบันทึกไว้แหน่ นี่ ยกตัวอย่างเพื่อให้เกิดความเห็นง่ายๆนะ เวลาฝันนั่น เฮ็ดจั่งใดนอนหลับแล้วสิเอาเครื่องบันทึกฝันได้นอน เขาคือบ่ผลิตเครื่องนี้ไว้ เครื่องบันทึกฝันเนาะ ฝันแบบใดแบบใดก็บันทึกไว้ก็ คือมีแต่เว้าไปโลด เว้าไปโลด แต่ว่าบ่มีพยานหลักฐานเนาะ นะ สิ่งที่เป็นรูปต่างๆ พระธรรมต่างๆ นั่นแหละเอิ้นพยานหลักฐาน คือบ่หามาซั่น คือเว้าได้อยู่ซั่น นั่นแหละ สร้างเครื่องเดินทางไปดาวอื่นๆก็สร้างไปได้ สร้างระเบิดนิวเคลียร์ก็สร้างไปได้ ลงทุนบักหลายๆ ลองสร้างเครื่องบันทึกความฝันมึงดูสิได้อยู่บ่เนาะ นั่นแล้ว จนตอกจนมุมให้พุทธศาสตร์ได้บาดนี้เนาะ แม่นบ่ล่ะ ฝันเป็นภาพสีหรือขาวดำเขาก็รู้เด้ ผู้นั้นเว้าจั่งซั้น ผู้นั้นเว้าจั่งซี้ เสียงนั้นเสียงนี้ บันทึกภาพ รูปภาพ บันทึกกลิ่น บันทึกเสียงได้เด้ บันทึกรสได้ รูป รส กลิ่น เสียง บันทึกได้เบิดเด้ จิตตัวนี้ นั่น ความฝันนั่นนะ จั่งซั้นตั๊ว บัดพวกอันวิทยาศาสตร์ที่ว่าเก่งๆ คือบ่อาจสามารถสร้างเครื่องบันทึกแนวหมู่นี้ได้เนาะ นั่นแหละ เขาคือบ่สร้างเครื่องที่ว่าเฮ็ดจั่งใดสิบ่ให้ทุกข์เนาะ คือบ่มี สร้างตั้งแต่แนวทำลายกัน สร้างแต่แนวมันทุกข์กว่าเก่าอีก ลงทุนบักหลายๆ ซ้ำ ระเบิดนิวเคลียร์นี่แหม ปรมาณูนิวเคลียร์มื้อนี้แหม มีตั้งแต่แนวเฮ็ดให้คนทุกข์กว่าเก่าเลย จั่งซั้นแหล้ว แต่ว่าระเบิดนี่เป็นระเบิดแห่งความดับทุกข์ได้นี่ ตูมใส่โลกเบิดนำกันโลด หากว่าแม่นทุกข์ ดับทุกข์แบบฆ่าคนตายเด้ ยิงบึ้มใส่ประเทศนี้เนี่ย บึ้ม ร่างกายนั้นบ่แก่บ่ชรา บ่เจ็บบ่ปวดบ่ป่วย แล้วก็บ่ตายพร้อมเนี่ย คือบ่สร้างอยู่เนาะ เฮ็ดให้คนมีอยู่มีกินตลอดจั่งซี้แหม คือบ่พากันสร้างบุ เครื่องป้องกันความแก่ เกิดมาแล้วก็ดี ผู้ใดอยากอยู่ในอายุเท่าใดก็ให้มันอยู่ได้แหมเนาะ มันคือบ่พากันสร้าง มันสร้างหาแม่งแนวฆ่ากัน จั่งซั้นแหล้ว ว่ามันเก่งล่ะ นักวิทยาศาสตร์ เวลามันตายมันก็ไห้นำกันคือเก่าเด้เนาะ แน่ มันอยู่ไส ความรักความอาลัยมันอยู่หม่องใด มันก็อยู่ในความรู้สึกอันนั้นตั๊ว บันทึกความรู้สึกได้อยู่บ่ล่ะเนาะ จั่งซั้นแหล้ว ความรู้สึกเกลียดนี่แหม ย่างเข้าไปในหม่องใดหม่องหนึ่งมีเครื่องบันทึก โอ้ย อีนี่มันซังกูนี่แหม จั่งซั้นแหล้ว คือว่าสร้างเครื่องระงับความเกลียด ความโกรธ เครื่องระงับความกลัว คือบ่มีหึ แม่นบ่ มันมาจากไสความกลัว มันบันทึกไว้หม่องใด มันอยู่ปุ่มใดของร่างกายสมองอันนี้ หรือมันมีวิดีโอบันทึกไว้อยู่บ่ มันมีชิปเชิบยังบันทึกไว้อยู่ ความกลัว แม่นบ่ซั่น มันคือกลัวอยู่เหมือนเดิม นั่นแหละ นั่นแหละ พอให้ฟัง แต่ละ ให้ความเห็นซื่อๆ เชื่อบ่เชื่อก็ซ่างเด้ ตัวไผตัวมัน เนาะ จั่งซั้นแล้ว นั่นแหละ จั่งว่าวิชาพุทธศาสนาจึงมีทานโดยเบื้องต้น ทานของนอกกาย ทานของในกายบัดนี้ ทานดวงตา ทานเลือด ส่วนมากก็คือทานเลือดที่เฮาเห็นหลายกว่าอยู่ดอก ทานดวงตายากอยู่ดอกเนาะ นั่นแหละ ทานอันสูงสุดก็คือทานชีวิตเจ้าของ คนที่ทานชีวิตเจ้าของ บ่ได้แม่นว่าไปฆ่าให้คนอื่นกินเด้ บ่แม่นแบบนั้นเด้ เมื่อได้รู้ธรรมเห็นธรรมแล้วก็รับใช้ธรรมตามความเป็นจริง ส่งต่อธรรมตามความเป็นจริง ให้กับผู้ที่ยังไม่รู้ ผู้ยังมีดวงตามืดบอด บุคคลผู้มีกำดินกำทราย ธุลีในดวงตามาก เรียกว่าล่ะ บ่ว่าธุลีในดวงตาน้อยเด้เนาะ นั่นแหละ ผู้เขาเจ้าถึงแล้ว เขาเจ้าเลยอุทิศตนเพื่อ คือยืนหยัดกับความจริงนั่นเอง เอาหลักธรรมออกแสดง แล้วผู้ใดสิมีเงินมาจ้างมาแลก เพื่อให้ล้มล้างหลักธรรมออกจากความเป็นจริง ก็บ่อาจสามารถที่ล้มล้างบุคคลผู้เขาเจ้าถึงธรรมถึงความจริงได้เด้ นั่นแหละ จึงบอกว่าเอาชีวิตเข้าแลก เอาชีวิตเข้าสละเพื่อผู้อื่น เพราะอันตราย ผู้คนซังเขามาฆ่าก็ได้เด้ ฆ่าเขาก็บ่หวั่นไหวแล้วแหม เมื่อเขาเจ้าถึงความจริง เกิดมาตายบ่แฮงแล้ว ตายเพื่อให้ผู้อื่นได้ธรรมนี่ ตายเพื่อให้ผู้อื่นได้รู้ตามความเป็นจริง เพื่อที่จะให้พวกเขาได้ปฏิบัติตาม ได้กระทำตามนะ ให้ออกจากการเวียนว่ายตายเกิด ให้พ้นออกจากความทุกข์อันเกิดจากการเกิด ความทุกข์อันเกิดจากตัณหา นี่ไหม จั่งซั้นแล้ว นั่นแหละ วิชาทางโลกบ่มี นั่นแหละ เอิ้นว่าทานสามอย่าง ทานของนอกกาย ทานของในกาย แล้วก็ทานทั้งชีวิตเลย เอิ้นว่าปรมัตถทานจั่งซี้ นั่นแหละ เขาบ่ ศีลจั่งซี้ วิชาทางโลกบ่ได้บอกเด้ เฮ็ดโรงฆ่าสัตว์เป็นบาป บ่ว่าเด้ มีแต่ถูกต้องตามกฎหมายเด้ แม่นบ่ล่ะ ขายเหล้านี่ ขายยาละ ขายเหล้า ขายยาพิษนี่ ขายอาวุธ ค้ามนุษย์ มื้อนี้ ค้าเนื้อ มื้อนี้แหม เขาว่ามันถูกกฎหมายเด้นั่น แต่ว่าบ่ได้ฮู้เด้ว่ามันผิดธรรม จั่งซั้นแล้ว จะเรียกว่าใช้ชีวิตอย่างประมาทมัวเมา บัดนี้พวกเฮานั่นน่ะ เมื่อแสวงหาธรรม ถ้าตกลงปลงใจมีความเชื่อมั่นในตนเอง อย่าลืมว่าเชื่อมั่นในตนเองเด้ บ่แม่นเชื่อมั่นเพิ่นเด้ เพิ่นเป็นแต่เพียงผู้บอกเด้ พระพุทธเจ้าเฮา เราตถาคตเป็นแต่เพียงผู้บอกทาง หมู่พระสงฆ์สาวกทั้งหลาย ก็นำทางที่พระศาสดาได้บอกไว้แล้ว ปฏิบัติดีแล้ว ได้รู้ได้เห็นตามเพิ่นแล้ว แล้วก็นำทางที่ตัวเองได้รู้ได้เห็นมาบอกต่อซื่อๆ เด้ เพิ่นบ่อาจสามารถที่จะบรรลุอิหยังให้ผู้ใดได้เด้ เข้าใจบ่ล่ะ แต่ทีนี้เฮาฟังแล้วเนี่ย เฮามีความเห็นโดยตัวเฮาเอง เกิดความศรัทธาโดยตัวเฮาเอง หนทางนี้แหละ เนี่ย สิสามารถที่นำตัวเองออกจากทุกข์ได้ เฮาต้องไปปฏิบัติตามเพิ่น ตามที่เพิ่นแนะนี่เด้ เพิ่นบ่ได้นั่นให้ จึงบอกว่าถ้าจะศรัทธา ให้ศรัทธาหลักธรรมคำสอน ที่เฮาสามารถปฏิบัติได้ รู้เห็นตามได้เด้ บ่ได้ให้มาศรัทธาบุคคลเด้ นี่ครับ บุคคลซ่อยหยังไผบ่ได้เด้ มีแต่เฮาเฮ็ดเอาเอง จึงบอกว่า อมตะธรรมเป็นนิรันดร์กาล ก็คือตนแลเป็นที่พึ่งของตน บ่มีตาย คำนี้ รู้จักบ่ล่ะ นี่แหละ อมตะธรรมก็เลยบ่มีตาย เฮาอยากให้ผู้อื่นฮัก เฮาก็ต้องฮักผู้อื่นก่อน เฮาก็ต้องเอาให้ผู้อื่นก่อน แม่นบ่ล่ะ เฮาต้องสละเพื่อเขาก่อนตั๊ว จั่งซั้นแหละ แต่ว่า นั่นแหละจึงเป็นการช่วยเหลือแบ่งปันให้ผู้อื่นนะ โดยไม่ได้หวังสิ่งใดตอบแทน นั่นแหละคือตนเป็นที่พึ่งของตน นั่นแหละคือการทำตนเป็นที่พึ่งแห่งตน เข้าใจบ่ล่ะ แต่ว่าการช่วยเหลือแอบแฝง โดยหวังผลตอบแทน นั่นไม่ใช่พึ่งแห่งตน บ่เป็นธรรมที่พึ่งแห่งตนเด้นะ ทำเพื่อหวังผลประโยชน์ที่มากกว่าที่ตัวเองทำ เข้าใจบ่ล่ะ มันก็ละอย่างกันอยู่เด้ ฟังดีๆ นั่นแหละ ตอนนี้ที่พึ่งแห่งตน นั่นคือที่พึ่งแห่งตนโดยภายนอก จักบ่นี่ ที่พึ่งแห่งตนโดยภายใน ก็คือการฝึกหัดปฏิบัติใจของเจ้าของเองนี่ ตัวนี้หังบ่มีผู้ใดผู้หนึ่งเข้ามายุ่งเกี่ยวได้เลย มีแต่ตัวเองล้วนๆ เด้ การทำที่พึ่งแห่งตนโดยภายนอก ถ้าอยากให้คนอื่นรักและเมตตาตนเอง ตัวเองต้องรักและเมตตาผู้อื่นก่อน เห็นบ่นะ โดยการช่วยเหลือหรือให้ โดยไม่หวังสิ่งใดเป็นเครื่องตอบแทนแม้คำขอบคุณ ให้โดยไม่หวังนี่ นั่นแหละคือการทำที่พึ่งแห่งตน ตนจึงจะเป็นที่พึ่งแห่งตน เพราะการได้ช่วยเหลือบุคคลผู้อื่น ใช่บ่ล่ะนี่ นี่เป็นของภายนอกนั่นเด้นี่ แต่ว่าของภายในนี่บ่อาจสามารถเลย ตัวเองล้วนๆ เลย ภายในคือใจนั่นแหละ บ่มีผู้ใดสิมาขจัดปัดเป่าความรู้สึกที่พอใจและไม่พอใจให้กับเราได้เลย ตัวเองต้องขจัดปัดเป่าตัวเอง ว่าล่ะ ซั่นตั๊ว เวลาเฮาเจ็บไข้ได้ป่วย ปวดแสบร้อนภายใน มีความรู้สึกสะท้านหวั่นไหว ร่างกายคือกระดูกสิแตกออก ก็บ่มีผู้ใดมารับความรู้สึกตัวนี้ให้เฮาได้เลย นี่ใจ เห็นบ่นี่ ความรู้สึกนั่นแหละ นี่ความรู้สึกทางนี้ก็ดี ยิ่งการเข้าไปรู้ไปเห็นหยังต่างๆ รสแห่งธรรมต่างๆ ยิ่งเอาให้กันบ่ได้ แล้วบ่มีผู้ใดซ่อยเฮาได้ บุคคลผู้หนึ่งเมื่อถึงความบริสุทธิ์แล้ว จักทำให้บุคคลอีกผู้หนึ่งบริสุทธิ์ได้ด้วยนั้นเป็นอันไม่มีเด้ เฮาเฮ็ดเอาเองเด้ นี่ว่าล่ะ คือพุทธเจ้าถามพระอานนท์ คนที่ผู้นั้นพู้น ตกอยู่ในบ่อในน้ำในโคลนตมพู้น ถ้าคนผู้ขึ้นมาถึงฝั่งแล้ว บ่ลงไปซ่อย บุคคลที่อยู่ในน้ำในตมนั่นน่ะ จักทำอะไรกับเราได้หรือไม่เนี่ย ไม่ได้พระเจ้าข้า นั่นแหละ เพิ่นเปรียบเทียบ บอกว่าคนผู้หนึ่งบริสุทธิ์แล้ว แต่ว่ามันก็มีเรื่องราวยาวๆ อยู่ดอก เกี่ยวกับภิกษุทำความแสดงอาบัติ บุคคลผู้เข้าสู่อาบัติแล้วนี่ บัดนี้เฮาใช้ร่วมกัน จักทำให้บุคคลผู้ใช้ชีวิตร่วมน่ะจักมีโทษด้วยหรือไม่ บ่มี เพิ่นก็เลยเปรียบเทียบตัวนี้ไปนำ เข้าใจบ่ล่ะ แต่ว่าก็คือว่าถ้าศรัทธาไม่เสมอกัน ศีลไม่เสมอกัน จาคะและปัญญาบ่เสมอกัน เพิ่นจึงให้แยก แต่ว่าถ้าจะให้เป็นโทษไม่เป็น เข้าใจบ่ล่ะ ที่หลายๆ คนเขาว่า เข้าใจว่าผู้นี้เป็นอาบัตินี่ ถ้าผู้ใดไปร่วมสังฆกรรมนำ ผู้ไปร่วมก็เป็นอาบัตินำ บ่เป็น เข้าใจบ่ นี่เขาเถียงกันอยู่นี่ ตามความเป็นจริงแล้วมันบ่เป็นเด้ นั่นแหละ พระพุทธเจ้าเพิ่นจึงเทียบให้ฟังจั่งซั้นล่ะ อ้างแต่เพิ่นหลายเนาะ เอาตัวเฮาเอาเองก็ได้ดอก หรือมีแต่อ้าง อ้าง อ้างหลายก็เลย ผู้นี้ป่วยฮ้อนหนาวสั่นยอกๆ แยกๆ อยู่เทิงฮ้อนเทิงหนาวสลับ อันผู้ไปเยี่ยมป่วยบ่ฮ้อนบ่หนาวนำเด้ล่ะเนาะ แม่นบ่ล่ะ ซั่นตั๊ว ลักษณะนั้น แต่ว่าเพิ่นให้เพียงแต่ตักเตือนโดยวาจาแล้ว ก็บ่หยุดบ่เลิก เพิ่นก็เลยเรียกว่าลงพรหมทัณฑ์ คือบ่ให้คบหา บ่ให้คุยด้วยซื่อๆ สิให้เป็นโทษนำบ่เป็น เฮาบ่ได้ป่วยนำแหม เข้าใจบ่ล่ะ อันนี้ก็มีคำถามดอก จั่งตอบไป จั่งตอบไปดอก คนผู้นั้นเป็นไข้ฮ้อนหนาววุบๆ วับๆ วับๆ เนาะ แม่นเฮาไปจับไปบีบไปบายเขา เฮาก็บ่ได้ไปฮ้อนหนาวสั่นยอกๆ นำเขาเด้ล่ะ ก็เหมือนกันตั๊ว บุคคลผู้นั้นทำผิดแล้ว มันก็อยู่ในใจของผู้ทำผิดเด้ มันบ่ได้มาอยู่ในใจของผู้บ่ได้ทำผิดเด้ล่ะ มันสิมีโทษต่อกันได้จั่งใด เพียงแต่ว่าตักเตือนด้วยวาจา กล่าวตักเตือนนั่นนี่ ส่วนมีการแสดงอาบัตินั่นแหละ แสดงความบริสุทธิ์ใจต่อกัน แต่ว่าแสดงแล้วแสดงอีก มันบ่เป็นไปแล้วก็ต้องลงพรหมทัณฑ์ เพิ่นเลยบ่ให้คบหาซื่อๆ แต่ว่าให้มีโทษนำกัน บ่มี บ่มี พวกหลักการหลายๆ พวกเจ้าอยากมีก็มี แล้วแต่ ข้อยนี่บ่มี บ่มีหยังเลยซ้ำ นะ เนี่ยพูดถึง พวกเขาถามแนวนี้ นั่นแหละ คนคือจั่งพวกสิไถ่บาปให้กัน มันสิไถ่ให้ได้อยู่บ่เดี๋ยวนี้ เนาะ เจ้าของไปลักเกิบเขามาแล้วนี่ เนาะ เอาไปเสื่องไว้หม่องใดก็บ่อุ่นใจเด้ เพียงแค่ลักเกิบนั่นแหละ พี่น้องเกิบมาบัดนี้ โอ้ย สั่นตกใจว่าซั่น แม่นบ่ล่ะ ตั้งจักเขาสิมาหยังมานั่งสั่นไว้แล้ว แน่ คนคือคนมันมีความผิดไว้แล้ว ผู้ไปใช้ชีวิตใกล้หรืออยู่นำกันก็สิมีความผิดไปนำบ่ มันบ่ผิดไปนำเด้ นั่นแหละ เป็นจั่งซั้น เว้าให้ฟังอันนี้ จั่งว่าบุคคลผู้ใดได้ยินได้ฟังแล้ว มีความเข้าใจลึกซึ้งละเอียด เกิดศรัทธา ศรัทธาหลักธรรมเด้ ศรัทธาหลักคำสอน ศรัทธาวิธีการปฏิบัติเด้ เมื่อมีความศรัทธาแล้วก็มั่นใจนำตนเองเด้บัดนี้ จั่งมาปฏิบัตินำตั๊ว บ่ได้มาศรัทธาบุคคลเด้ บุคคลเพียงว่าเป็นแค่ว่าเป็นครูผู้หนึ่งของเขาซื่อๆ เด้ บุคคลผู้ใดเนี่ย ได้รู้ธรรมจากท่านผู้ใด ตามความเป็นจริง บุคคลผู้นั้นย่อมเป็นครูสูงสุดของเขา ยกไว้เป็นตัวอย่าง บ่แม่นครูผู้นั้นสิละกิเลสให้พวกเจ้าได้เด้ คือยกไว้ อย่าทำร้ายมือที่ชุ่ม อย่าทำร้ายต้นไม้ใบบัง ที่ตัวเองได้เคยพึ่งพาอาศัย แม้หักกิ่งก้านลานใบ ใช่บ่ล่ะ เวลาเขาโจมตี เวลาเพิ่นผิดพลาดจั่งซี้ บ่แม่นไปหย่ำเด้ ตัวเอง คือกันนั่นแหละครับ ครูสอนประถมเฮา แต่ว่าเรียนมัธยม เรียนนั่นน่ะ ลูกศิษย์ไปได้ดี มีอำนาจใหญ่กว่าครูสอนประถม สิไปดูถูกครูผู้สอนประถมบ่ได้เด้ เจ้าเริ่มต้นจากหั่น อย่าว่าล่ะ ถ้ามีโอกาส หรือว่าครูอาจจะผิดพลาดไปจั่งซี้ ครูบางคนเพิ่นก็อาจสิกินเหล้าเมายา ก็บ่แม่นว่าไปซ้ำเติมเพิ่น มีวิธีใดซ่อยเหลือได้ก็ซ่อยกันไป จั่งซี้ละ แบบหนึ่ง บอกว่าบุคคลผู้ใดได้รู้ธรรมจากท่านผู้ใด บุคคลผู้นั้นย่อมเป็นครูสูงสุดของเขา อย่าไปทำลายมือที่ชุ่ม หมายถึงว่าให้ความช่วยเหลือกับพวกเฮามาก่อน อย่า แม้กระทั่งว่าต้นไม้ใบบังที่เราเคยนั่งพักพิงอาศัย อย่าหักกิ่งก้านลำใบ อย่าให้ช้ำ เพราะว่ามันก็ช้ำนั่นคือตัวเองนั่นแหละ ทำลายตนเอง ว่าแต่จะศรัทธาให้ศรัทธาแนวคำสอน หรือแนวทางการฝึกหัดปฏิบัติ บ่ได้มาศรัทธาบุคคลเด้ มันบ่ได้หยัง อยากว่าล่ะ ถ้าเฮาศรัทธา เมื่อศรัทธาถูกต้องดีแล้ว ย่อมบูชา แปลว่ายินดีกระทำตาม ครูก็ยกไว้ หลายๆ องค์อยู่เด้ ถ้าสิเว้าเรื่องผู้เพิ่นทรงจำธรรมคำสอนของพระเจ้ามาแสดงและบอกต่อ แต่ว่าโตเพิ่นเองบ่อาจสามารถบรรลุได้ แต่ว่าผู้ปฏิบัติตามธรรมตามบรรลุได้ มันมีอยู่เด้ อาจารย์ตกนรกก็มีเด้ จักว่าล่ะ ซั่นแล้ว อย่างเช่น กบิลภิกขุ กบิลภิกขุ ตั้งแต่เริ่มต้นที่แรกเพิ่นนั่นน่ะ สอนดีเด้ แต่ว่าเพิ่นบ่ทันบรรลุ สอนดี ลูกศิษย์ลูกหาต่างๆ ก็สามารถนำไปปฏิบัติ เป็นโสดาสกิทาคาจนถึงอรหันต์ก็ได้ ต่อมาลาภสักการะมันหลาย จักว่าล่ะ แล้วก็สิมีลูกศิษย์ที่บรรลุอรหันต์ออกมาจากป่านั่นเอง มา คือให้นัยยะ บ่กล้าสั่งสอนโดยตรง แต่ว่าก็ให้นัยยะ แต่ครูนี่ก็หัวดีฉลาดอยู่ ก็เลยพยายามสิดัดแปลงคำสอนพุทธเจ้าเป็นอย่างอื่นเด้บาดนี้ เพื่อให้เกิดลาภสักการะ แล้วไล่ภิกษุผู้เป็นลูกศิษย์เป็นอรหันต์องค์นั้นไป เพิ่นก็เบิ่งแล้วเพิ่นก็บ่อาจสามารถที่แก้มานะทิฏฐิของผู้เป็นอาจารย์ได้ เขาเจ้าก็ไป เขาเจ้าบ่ทำลายเด้ ก็ยกคุณไว้ นั่นคืออาจารย์แห่งเรา จั่งซั้นแหละ สุดท้ายแล้วกบิลภิกขุ เพิ่นก็สอนตามตำราเนาะ เพิ่นบ่ได้สอนตามความจริง แต่องค์นั้นน่ะเป็นผู้บรรลุความจริงแล้ว บริสุทธิ์แล้ว เลยอยากมาแนะให้กับผู้เป็นอาจารย์นี่แหละ เป็นผู้เป็นครูคนแรกนี่แหละ ให้ได้รู้ตามความเป็นจริง ก็เลยบ่พอใจ ก็เลยไล่หนี แต่เพิ่นก็บ่มาอันนั้นอันนี้ดอก พยายามมาบอกสองครั้งสามครั้ง สุดท้ายแล้วก็ดัดแปลงคำสอนไปเลยก็มีนะ ก็เลยต้องตกนรก เพิ่นก็สิพ้นอยู่ดอก พ้นอยู่ในสมัยพระศรีอริยเมตไตรย กบิลภิกขุผู้นี้ ส่วนแม่กับน้องสาวก็สิขึ้นไปนำกันนั่นแหละ นั่นแหละ ก็มีอยู่ดอก อานิสงส์ของการ เรียกว่าสืบศาสนาธรรมด้วยศาสนบุคคล เอาบุคคลนี่ หนึ่ง ครองทรงผ้าเหลือง สอง ก็แสดงธรรมอยู่ แม่นต้นตรงปลายคดอันนี้ แต่จั่งใดก็ซ่าง ภิกขุนักบวชทั้งหลายย่อมมีอานิสงส์คือเก่า เพราะนั้นเป็นอุปนิสัยอย่างหนึ่ง เป็นอุปนิสัย มีอานิสงส์หลายกว่าคนบ่บวชอยู่ดอก นั่นแหละ ก็มีอยู่ ถ้าผิดก็ผิดหลายคือกัน จั่งซั้น แต่ถ้าพูดถึงเรื่องความสั้นยาวของวัฏฏะของเขาเจ้าเอง คนบวชมีความสั้นกว่า รู้จักบ่ล่ะ ใกล้มรรคผลนิพพานกว่าอยู่ ธรรมดาแนวหมู่นี้ จั่งว่าให้พวกเฮาสลดสังเวชในตัวเองล่ะ ใช้ชีวิตอย่าประมาทเถอะ ในเมื่อเฮาแสวงหาแล้วก็ต้องรักษาให้มันเป็น รักษาวิธีหรือแนวทางที่เจ้าของแสวงหานั่นแหละ อย่าไปพยายามที่พิจารณาตำหนิเกาตูใส่ร้าย หรืออันเพ่งเล็งจับผิดผู้อื่น คือเพิ่นบอก รู้ลมหายใจเด้อ ทรงฌานเจริญฌานเด้อ เอาจุดอุณาโลมหรืออาการปีติตรงนี้ มาเป็นเครื่องยืนยันว่าเป็นผู้ทรงฌานที่หนึ่งเด้อ ที่สองเด้อ สามเด้อ เฮาก็รักษาอยู่แค่นี้แหละ จึงบอกว่าแสวงหาแล้วต้องรักษาให้เป็น การทำสมาธิเป็นของง่าย แต่ว่าการรักษาสมาธิจึงเป็นของยาก เพราะพวกเฮามันอ่อนแอ หวั่นไหว บ่ตั้งมั่น ไป มันสิไหลไปกับโลกธรรมนั่นเอง นั่นแหละ มันสิไหลไป เครื่องทดสอบจิตทั้งหมดนั่นแหละ โลกธรรมก็ดี มันว่าสุขเฮาก็ติด เมื่อติดสุขแล้ว ทุกข์มันบ่มีไผปรารถนา มันก็ได้มา เพราะว่ามันเป็นของติดกันนั่น สรรเสริญเฮาก็มักย้อง อยากได้ แต่มีอยากให้แต่คนมาย้อง ยกย่อง สรรเสริญเจ้าของ บูชาเจ้าของ ในเมื่อบ่ปรารถนาความนินทา กล่าวตู่ใส่ร้าย ก็ต้องได้มาเหมือนเดิม เพราะมันเป็นของติดกัน จังซี้แหม ได้มาเสียไป ได้ลาภเสื่อมลาภนั่นแหละ ได้ยศเสื่อมยศนั่นแหละ อันต่อไปก็ดี นั่นแหละ ถ้าพวกเฮาเข้าใจคำว่า เฮาต้องทำจิตให้ตั้งมั่นให้ดี บ่อ่อนแอ บ่หวั่นไหวไปกับมัน สิ่งทั้งหลายเหล่านั้น โลกธรรมแปดก็บ่อาจสามารถมาทำให้พวกเฮาหวั่นไหวได้ดอก จึงบอกว่าให้รักษาให้มันเป็น ตั้งมั่น ลมหายใจนี่ กับจุดอุณาโลมเจ้าของเองโลด ถ้าผู้ใดมั่นใจทางนี้แหละ ก็เฮ็ดไปตามนี้นะ ถึงบอกว่าสมาธิมันเป็นของทำให้เกิดขึ้นได้ง่ายๆ แต่การรักษาที่จะให้คงที่เอาไว้นั้นยาก จักว่าล่ะ จึงบอกว่าให้ทุกคนมั่นใจตนเอง ศรัทธาตัวเอง เชื่อถือตนเอง ส่วนหลักธรรมเพิ่นก็สอนให้แล้ว ก็แล้วไปเด้ พวกเจ้าต้องไปทำให้เกิดขึ้น ทำให้เจริญขึ้นในตัวเองเด้ เพิ่นบ่อาจสามารถเฮ็ดให้พวกเจ้าเจริญขึ้นได้เด้ เพิ่นได้แต่แนะหนึ่งเด้ ตัวเฮาเองต้องทำเอง เจริญเอง นั่นแหละ เฮาก็มีวิธีนี้ เฮาก็สอนแนะให้ คืออานาปานสติ การทรงฌานเจริญฌานด้วยรู้ลมหายใจเข้าออก ตลอดทั้งการจับจุด หรือว่าเอาอาการปีติมาตั้งไว้ ณ จุดใดจุดหนึ่งในกายนี่ กายเวทนาจิต จิตเวทนากายรวมกันเป็นหนึ่ง คือทำความรู้สึกตัวทั่วพร้อม คำว่าทั่วพร้อมคือให้มันยาวนาน หรือให้มันไปเบิดมื้อเบิดคืนเบิดเว็นเบิดตลอดเลยนั่นแหละ ได้ตลอด ขึ้นอยู่กับเฮาเด้ล่ะ สิได้ตลอดหรือบ่ได้ตลอด ตัวเฮาเองเด้ เป็นผู้มีสติระลึกนึกเข้ามาเอา เพิ่นบ่ได้นึกให้เฮาได้เด้ เพิ่นมีแต่บอก เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าแต่ละคน พวกเฮาผ่านความประมาทมาแล้ว ดีอยู่บ่ตายเนาะ ถ้าตายโดยบ่ได้ทำ ตายโดยบ่รู้หนทางนี่ โอ้ย เสียเวลาขนาดเด้ บ่ธรรมดาเด้ ความผิดพลาดเพียงชั่วขณะจิตเดียวนี่ ในขณะตายลงไป ไปนึกถึงบาปกรรมอันใดอันหนึ่งที่บ่เกิด ไปนึกถึงสิ่งที่เฮ็ดให้บ่สบายใจ เร่าร้อนกระวนกระวายใจ ล่วงลงไปสู่นรกนั่น บุ้ย มันยาวนานอีหลีเด้พวกเจ้าเอ๋ย ใส่จนเบิด จนว่าจะได้มาเกิดเป็นคนอีก มันพอแฮงอยู่แหม นั่นแหละ พวกที่เขาเจ้าผิดพลาดไปแล้วนะ พวกจิตวิญญาณ พวกเป็นเปรตนี่ก็นับประมาณบ่ได้เด้ อย่างต่ำกว่า 12 ชนิดนี่ โอ้ย มันนับบ่ได้เด้พวกเจ้า แล้วพวกเป็นที่เร่ร่อน เร่ร่อน ตายก่อนอายุ ด้วยอุปฆาตกรรมต่างๆ มันมาตัดรอนให้ตายก่อน แทนที่มันสิตาย 80 ปี หรือ 60 ปี ตามอายุที่เฮ็ด ตามบุญตามบาปที่เจ้าของเฮ็ดไว้ แต่ถูกคารุกรรมอันหนักมาเฮ็ดให้เร่ร่อน แสวงหาอาหาร พวกผีต่างๆ เหล่านี้ พวกจิตวิญญาณต่างๆ ทั้งหลายเหล่านี้ คน ถ้าสิเปรียบเทียบ คนคุกกับคนคุกซอยกันบ่ได้เลย หรือคนที่ตกนรกกับตกนรกซอยกันบ่ได้เลย เปรตกับเปรตก็ซอยกันบ่ได้เลย เพราะว่ามีแต่หากับหา เปรตนี่แสวงหาเพียงแค่ว่าให้อิ่มท้องนะ เปรตนี่แสวงหา คนบ่มีกับคนบ่มีมันจะเอาหยังมาซอยกันเนาะ นั่นแหละ ถ้าถือผิดพลาดลงไปแล้วยาวนานเด้ ฉะนั้นเฮ็ดอิหยังก็เฮ็ดไว้ตอนที่เป็นคนนี่แหละ มีมนุษย์ เป็นมนุษย์เฮาเองนี่แหละ ถ้าไปผิดพลาดลงไปแล้ว เฮ้ย พวกตาเฮาบ่เห็นซื่อๆ หรอก ถ้ามันเห็นลองเบิ่งแหม ย่างหลีกอยู่ว่าซั่นเด้ นั่นแหล้ว เทียบอย่างหนึ่งคือหมาบ่มีเจ้าของ หิวโซไปตามทิศตามแดนต่างๆ หม่องใดที่พอไปได้มันไป หม่องใดที่มีถิ่นมีฐาน มีเจ้าของ มีเจ้าถิ่น เขาก็ฟาดค้อนใส่ปืนไล่ยิงแหน่ มีเบิดเด้ ก็ได้แล่นหนีเอาตัวรอด พอแฮง พวกเปรตแบบนั้นก็เหมือนกันเด้ มันหลายชนิด บ่ธรรมดาเด้ ที่ประเภทเร่ๆ ร่อนๆ ตามเหตุแห่งกรรมที่ตายไป 25 ชนิดเด้ เว้าอันพอได้เข้าใจแน่ว่าสัมภเวสี สัมภวะ ผู้ที่กำลังหาที่เกิดใหม่ก็ว่า ผู้กำลังหาภพก็ว่า เร่ๆ ร่อนๆ พวกนี้ เกิดขึ้นจากหลายเหตุหลายการ นี่เป็นอจินไตย ถ้าสิเว้าเรื่องกรรมนี่มันเป็นของที่ละเอียดละอออยู่ แต่เว้ารวมๆ เอา มีอยู่ทุกหม่อง ได้อาศัยบุคคลที่มีจิตใจบริสุทธิ์แน่ จิตใจที่มีเมตตาแน่ บ่ทันได้ขึ้นขั้นบริสุทธิ์ หรือว่าคนที่อุทิศบุญเป็น บุญอันเกิดจากการให้ทาน บุญอันเกิดจากการรักษาศีล บุญอันเกิดจากการภาวนา บุญอันเกิดจากการสวดมนต์ สาธยายทรงจำคำสอนพุทธเจ้า บุญอันจากการคิดดีพูดดีทำดีก็แล้วแต่ แล้วอุทิศออกไป ก็พอให้เขาได้กินนิดๆ หน่อยๆ นั่นแหละจั่งว่าอาศัยคือพวกเฮามาเฮ็ดนี่แหละ แต่ว่าสิเป็นบุญได้จริงๆ ก็ต้องไม่หวังสิ่งใดตอบแทนเด้ ให้ทานไม่ปรารถนาสิ่งใดตอบแทนดอก ทาน แล้วก็บ่หวังผลในทาน บ่แลกของ บ่เอาทานไปแลกของ บ่ไปแลกบ้านหลังใหญ่ บ่ไปแลกยศถาบรรดาศักดิ์ บ่ไปแลกอำนาจ บ่ไปแลกความอยากเป็นนั่นเป็นนี่ บ่ได้ไปแลกเอาความบ่มีโรค บ่ได้ไปแลกเอาอายุยืน วิมาน ทรัพย์สิน บ่แลก นี่การทานทั้งหลายเหล่านั้นจึงจะเกิดเป็นบุญ คือความสงบเย็นภายในใจของเจ้าของเอง ไม่เร่าร้อน ไม่กระวนกระวาย จึงเรียกว่าสงบ เกิดความอิ่มเอิบ จึงเรียกว่าเย็น สงบเย็น แล้วสามารถอุทิศผลทานบุญกุศลกรรมดีทั้งหลายเหล่านั้น ให้แก่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณได้ แต่ว่าเฮาให้ทานสิ่งใดแล้ว เฮาไปแลก ไปขอ ไปหวัง ทานนั้นไม่เป็นบุญ เป็นเพียงแค่ว่าทาน ไม่มีอานิสงส์แห่งทาน ไม่อาจสามารถอุทิศออกไปได้ อุทิศก็บ่ไป เพราะเจ้าของแลกแล้ว ตัณหามันเหนียว จักว่ามันเหนียว มันเป็นดุจดั่งยางเหนียว แลกติดตังไว้แล้ว มันสิไปไสได้ เจ้าของดึงมันไว้ล่ะ นั่นแหละ ต้องอาศัยผู้เข้าใจตามความเป็นจริง เข้าใจธรรมตามความจริง พวกทั้งหลายเหล่านี้ก็พอได้นิดๆ หน่อยๆ แต่ว่าก็สิให้อิ่มเอิบ บ่อิ่มเอิบ พวกนี้ บรรเทาหรือพอประทัง แม้ชั่วขณะหนึ่งนะ นั่นแหละ คนที่มีจิตใจทรงพรหมวิหารสี่ เมตตา กรุณา มุทิตา และอุเบกขา เวลาเพิ่นกระทำบุญอันใดก็ช่าง บุญอันเกิดจากการให้ทานมั่ง ศีลมั่ง ภาวนามั่ง บุญอันเกิดจากการแสดงธรรม มีการให้ธรรมเป็นทาน ชนะการให้ทั้งปวง จั่งซี้ เฮาก็อุทิศเด้ แต่ว่าสิ่งพวกทั้งหลายเหล่านั้นบัดนี้ บ่อาจสามารถใช้ได้เด้ เปรตส่วนมากก็คืออาหาร เครื่องนุ่งห่ม และที่อยู่อาศัย เปรตบ่อาจสามารถที่สิโมทนาในการแสดงธรรมได้ ต้องมีทานอันเป็นอาหารยารักษาโรค เครื่องนุ่งห่ม และที่อยู่อาศัย จึงอุทิศออกไปได้เด้ นั่นแหละ จึงมีการเฮ็ดทานให้แต่ละคนแต่ละคนอยู่ แม้กระทั่งการช่วยเหลือทำให้ชีวิตความเป็นอยู่ของคนตกทุกข์ได้ยากให้ดีขึ้น อันนี้ก็อุทิศไป ขอผลทานบุญกุศลกรรมดีนี่รวมที่ข้าพเจ้ากระทำตั้งแต่อดีตจนถึงปัจจุบันขณะนี้ จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี นี่ มันก็ไปของมันเอง จั่งซั้น จั่งว่าหลายอย่างที่เฮาเฮ็ดอยู่แล้ว แล้วก็รวบรวมผลทานบุญกุศลกรรมดีที่ทุกคนเฮ็ดมานี่แหละ ให้หมู่สงฆ์ทั้งหลายเหล่านี้ เวลาเพิ่นทำวัตรแม่นบ่ ขอผลทานบุญกุศลกรรมดี ที่ท่านทั้งหลายเหล่าใดได้กระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ สถานที่แห่งนี้พร้อมเด้ อันอื่นๆ เฮาบ่นั่นนะ จงถึงแด่ญาติของท่าน มารดาบิดาของท่าน ญาติของท่าน เจ้ากรรมนายเวรของท่าน ตลอดทั้งสรรพสัตว์ทั้งหลาย ทุกหมู่เหล่า ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี คือจั่งพวกเฮาทำวัตรทุกมื้อนั่นแหละ หมู่ภิกษุสงฆ์เป็นผู้นำ เพราะตอนนั้นคือมันมีการทรงฌานอยู่แล้ว มันไปได้ มันไปได้ จึงบอกให้แต่ละคนเด้อ เฮาสงเคราะห์คนทุกข์คนยาก ผู้ละบาท 2 บาทก็มาโลด บ่แม่นว่ามันน้อย อย่าไปอยากอาย เศรษฐีทั้งหลายก็บ่กล้าหรอก ที่สิให้ทานบาทหนึ่ง 2 บาท เศรษฐีทั้งหลาย หมายถึงเศรษฐีผู้มีจิตโลภ เขาเฮ็ดหยังก็ซ่าง เขาสิหวังผลตอบแทน เขาบ่ได้เป็นทานพวกนั้น พวกเฮายากจนเฉพาะเงินทองซื่อๆ แต่ว่าร่ำรวยอริยทรัพย์ ร่ำรวยธรรมต่างหาก อันหลายๆ อย่างอยู่ดอก ถ้าสิเว้าล่ะ พวกคนที่ทานด้วยไม่หวังผลตอบแทนในทาน ไม่หวังผลในทาน บ่มีจิตพันธุ์ บ่แลก เฮาสามารถอุทิศไปได้เลย เฮาก็อาศัยอำนาจพระรัตนตรัยนะ อำนาจพุทธธรรมสงฆ์นั่นแหละ หลายอย่างอยู่ดอก เว้าบ่เบิดดอก เวลาไปในที่ต่างๆ บางทีเฮาก็อยู่ธรรมดา ธรรมดา เต็มรอบวัดอยู่ก็มี หุ้มใส่เด้ เพราะบางประเภทก็บ่อาจสามารถที่วึดมาหาเฮาได้เลยเด้ มันสิมีสถานที่แต่ละอันแต่หม่องกั้นไว้ จักบ่ ภูมิเจ้าที่ เขาเอิ้นภูมิเจ้าที่ คือภุมมเทวดานั่นแหละ บ่แม่นศาลพระภูมิเด้ รู้จักบ่ล่ะ บ่ได้เกี่ยวกันเด้หม่องหั่น สถานที่แต่ละที่ก็ต้องมีรุกขเทวดา ภุมมเทวดาที่อาศัยอยู่หั่น สิมุ่งตรงมาเลย แต่ว่าสำหรับเฮานี่บ่มีประมาณอยู่แล้วในการสิมุ่งตรง ก็ไปคาด่านต่างๆ หั่นแหม รู้จักบ่ สมมุติว่ามันสิมาจากเชียงใหม่ เอา หมาตัวนั้นสิมาจากเชียงใหม่ มันฮู้อยู่แล้วว่าสิมาหาหลวงพ่อนี่ มันก็ต้องซุกๆ แซกๆ ลี้หลบหลีกมาเรื่อยๆ เด้ เพราะว่าพวกเจ้าถิ่นก็มีอยู่แล้วอะนะ มันต้องหลบหลีกมาจั่งซี้ ก็สิถึงเฮาหั่นนะ บางทีก็ถูกตีถูกดันไปพู้น ไปอื่นๆ ไกลๆ ก็มีนะ ก็สิเข้ามาหาได้ แหละ มันก็มีความหนักเบาต่างกัน จึงรับได้ นั่นแหละ จั่งว่าพวกเฮามีโอกาสว่า ทานใดก็ช่าง ทานอิหยังก็ซ่างเถอะ ในของทานทั้งหลายแหล่นี่ ทานช่วยเหลือ แบ่งปันต่างๆ บ่ว่าทานเฉพาะพระสงฆ์เด้ ทานให้สัตว์ ทานให้คนอื่นก็ตาม หรือช่วยเหลือผู้อื่นก็ซ่าง ให้พวกเฮารวบโลด ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วนี่ ตั้งแต่อดีตจนถึงปัจจุบัน ณ ขณะนี้นี่ จงถึงแด่ จักว่าล่ะ ถ้าพวกเจ้าบ่มั่นใจ มารดาบิดาของข้าพเจ้าทั้งหมด ญาติข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่าบรรดามี พวกเจ้าคนส่วนมากสิบ่มั่นใจ บ่มั่นใจว่า โอ้ย พ่อกูสิได้บ่ แม่กูสิได้บ่ ปู่ย่าตายายกูสิได้บ่ มันสิไปไส หลวงพ่อต้องมั่นใจ เว้ารวมศัพท์เดียวเลย สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่าบรรดามี เว้าคำเดียวนี่นะ ศัพท์เดียวนี่แหละ แต่พวกเฮาเนี่ย โอ้ย บ่สบายใจ คะแนวคะนิ่งใจอยู่ โอ้ ลุงกูสิได้บ่นอ โอ้ย หลานกูสิได้บ่นอ ย่ากูได้บ่นอ ยายกูได้บ่นอ จะออกซื่อเบิดหั่น มันบ่ฆ่าว่าพุ้นบ่เนาะ ซั่นแล้ว ถ้าสิเฮ็ดเฉพาะเจาะจงก็เป็นบางการบางเวลาเอาแต่ มันมีการติดต่อสื่อสาร จักว่าล่ะ บางทีมันก็มีอยู่เด้ ติดต่อสื่อสาร คือจั่งเฮาหั่น ฝันเห็นนั่น ฝันเห็นนี่จั่งซี้ นั่นแหละมาขอ จักว่าล่ะ ฝันทั้งเป็นเด้ บ่ได้ฝันแบบนอนหลับเด้ ฝันย่างไปซื่อๆ นี่ก็ฝันได้เด้เฮา จั่งซั้นแหละ ฝันเห็นกระแต ฝันเห็นบ่าง ฝันเห็นหมูป่า จั่งซี้ จักบ่ล่ะ แต่ฝันเห็นงัวเห็นควายจั่งซี้ จั่งซี้นะ ลักษณะนั้น แต่ว่าปลานี่เป็นประจำเลย แต่ว่าใครอยู่มันบ่อึด ปลานี่ตลอด นั่นแหละ จิตวิญญาณคนก็คักกันแหละ สัตว์ทั้งหลายก็ ถ้าสิเทียบแล้วก็คนคักๆ นั่นแหละ เห็นตลอด อันพวกนี้ซาบลาบอยู่หุ่มอยู่ เวลาอุทิศบุญให้ลางเทื่อนี่ หยุมหยามหยุมหยางก็เลยล่ะ เว้าบ่ออกก็ได้ เว้าบ่เป็นไปเลยก็มี ให้พ่อใหญ่กองพาเว้าก็บ่มีสมอง จักลึงหัวไปเลยก็มี เห็นบ่ล่ะ พวกนี้ก็บ่มีคือกันดอก เพราะว่าบ่เว้าเอง มันหลายแบบหลายอย่างอะนะ มันหลาย บางทีมันกึกไปเลย เอาแผ่ให้เต็มที่ เพราะหมายถึงโอกาส โอกาสของเขามันมีหน่อยๆนะ ก็ถือว่ายังเฉียดฉิว 3 วินาทีจังซี้นะ และจั่งว่าเป็นตาเหลือโตน ถ้าเฮาได้พลาดไปแล้ว เปรต เว้าโดยตำรามี 12 ชนิด เว้าโดยตำรา อันที่ว่าพอได้เปลี่ยนไปเลยนั่นน่ะ พอได้รับส่วนบุญสูงสุดตามที่เขาเจ้าเว้า ตามที่ในตำราบอกว่ามีเปรตชนิดเดียว ปรัจจตูชีวีเปรต อาศัยผลทาน อาศัยเนื่องจากผู้อื่นแล้วจั่งสามารถเปลี่ยนภพภูมิได้ แต่ว่าโดยที่ลึกล้ำยิ่งกว่านั้น ให้สองครั้งสามครั้งจึงจักได้ นี่ก็ไล่ไป พวกเวมานิกเปรตก็ว่าไป พวกอุทุมพิกเปรตมันก็ว่าไป มันมีหลายกว่านั้นอีกเด้ บ่แม่นว่าสิมาเอาเฉพาะตำรามานั่นกัน บ่แม่นแค่นั้นเด้ สัตว์นรกหมู่นี่ก็เฮ็ดได้คือกัน นรกก็ มันก็มีความหนักความเบาเหมือนกัน แต่ต้องอาศัยกำลัง กำลังสิ่งที่เฮาไปช่วยเหลืออย่างหนึ่ง กำลังบุญต่างกัน บุญมันเกิดจากการให้ทานนี่ ทานอาหารจาระโสโภค เครื่องนุ่งห่มที่อยู่อาศัยหมู่นี่ กับพวกเปรตๆนี่นะ แต่ว่าถ้าหนักลงไปก็อาศัยจากกำลังจิตของเฮาที่รวบรวมของเฮาเอง บ่ว่าสิเป็นทานแบบใดก็แล้วแต่ จนถึงอำนาจแห่งสมาธิ จนถึงอาการปีติต่างๆ ที่เฮารวบ เรียกว่าสมบัติหรือสมาบัติ พวกนี้เอาลงไปซอยกันได้นะ เพราะฉะนั้นพระโมคคัลลาสิดับไฟนรกได้บ่ เนาะ บ่แม่นแต่พระโมคคัลลาเด้ ได้หลายองค์อยู่เด้ หลายโพด แต่เฮาสิเบิ่งตามนี่ประวัติครูบาอาจารย์คือหลวงปู่จันทาหมู่นี่ เพิ่นไปซอยแม่เพิ่นในนรกสี่เทื่อเด้จั่งขึ้นได้ แน่ คือได้ จะอาศัยอำนาจจิตแห่งความบริสุทธิ์ตัวนี้นี่เด้ลงไป คนละแบบกันอยู่เด้ นั่นแหล้ว บางทีก็เว้าให้อันนรกแถวนั้นเผลอจักหน่อย เอา สาธุเอาบุญกูแม่ ปุ๊บ หนีไปเลยก็ยังมีเด้แบบนี้เนาะ คือจั่งเฮาเดินจงกรมอยู่จั่งซี้แหล้ว อยู่ซื่อๆก็ตกปลวกคุกเข่าซ้ำ คนลอกหนัง เข้าใจบ่ คนลอกหนัง เลือดอาบอยู่เต็มอยู่ บ่ได้งามเด้คนลอกหนัง ตาก็ปานกำปั้นสวดโมโวออกมา มันบ่มีคิ้ว มันบ่มีคิ้ว บ่มีปากอิหยังเด้ คนลอกหนัง ทีแรกก็อุทิศยาวๆ ที่มันบ่ได้ อิมินาปุญญะกัมเมพุ้นแหล้ว บาดใดแท้ก็แค่ว่าบุญนี้จงถึงแด่ท่านผู้นี้ซื่อๆ มันก็ได้หั้นนะ เทื่อที่สองจั่งได้ เพราะถ้าเขาฮู้ว่ามันเป็นซั่นแล้ว หลายเขา หลายเขา จนเท่าเดี๋ยวนี้แหละ ประเภทปลานี่หลายโพด สูเป็นไผกลุ่มนี่ก็เป็นปลา ก็คนนั่นแหละ แต่ว่าเขาเว้าเรื่องของเขาว่าชาติที่แล้วสูเป็นหยัง เขาก็แสดงนิมิตเก่าหรือรูปร่างเก่าให้เบิ่ง แต่ว่าคนนั่นแหละ เป็นตะแตก็มี เป็นบางก็มี เป็นหมู เป็นงัว เป็นควาย เป็นปลา เป็นปลา เป็นปู เป็นหอย เป็นกุ้ง เป็นปลาหมึก มีซุแนวเด้ มีซุแนวนะ ถ้าได้ผิดพลาดไปแล้ว ก็เลยบอกพวกเฮาอย่าพากันประมาท แสวงหาต้องรักษาให้เป็น รักษาตรงใด รักษาตรงใจ รักษาตรงลมหายใจเข้าออก ฮูดังเฮาเองนี่แหละ กับจุดอุณาโลมเฮาเองนี่แหละ ถ้าผู้ใดฝึกไปแล้ว สิอยู่ ณ จุดใดจุดหนึ่งในความรู้สึกตัว นิ่มนวลตรงกลางระหว่างคิ้ว หรือหน้าผากก็ว่าไป บนหัวก็ให้รู้ไว้บนหัว ท่ามกลางอกก็รู้ไป นั่นแหละ ให้รักษาให้มันเป็น ถ้ามันได้พลาดไปแล้วเถอะ มันพลาดขึ้นพรหมโลกมันไคอยู่เด้เนาะ มันยังสิได้ต่ออยู่เด้ เพราะว่าพวกเฮาอาศัยการได้ยินได้ฟังธรรมนี่ สุตมยปัญญา ตลอดทั้งจิตตมยปัญญาของเฮาก็มีอยู่แล้ว ทิฏฐิปัตตะ ทำความเห็นตรงก็เห็นอยู่แล้ว แต่ว่ามันยังบ่ทันอาจสามารถวางได้ ก็อาศัยกำลังฌานนี่แหละ เป็นเครื่องกระซิบบอกเองดอก อาศัยบุญที่เฮาอุทิศมั่ง เทวดาก็มาเอิ้นเอาก็มีเด้ เข้าใจว่าล่ะ เดี๋ยวสิว่าบ่มีในตำราอีก อุ้ย เยอะแยะ มีในตำราก็ดี แม่นบ่ซั่น อย่างธรรมิกะอุบาสก เห็นบ่ ก็เอิ้น เอา มาอยู่ มาพี้ มาอยู่นำผู้ข้าพี้ มาอยู่นำหนู คุณพ่อมั่ง พี่มั่ง เนี่ย นั่นแหละเทวดามาเอิ้นเอา ยิ่งบุญอันเกิดจากการทรงฌานเจริญฌาน อำนาจมันมีสูงขึ้นกว่าเก่าอีกเด้บัดนี้ กับพวกอาหารของหมู่พรหมทั้งหลายคือปีติ จักว่า พรหมนี่กินปีติเป็นอาหารเด้ เว้าเทียบว่ากินซื่อๆ เด้ จักว่าล่ะ เพราะพวกเฮาบ่เข้าใจ เขาเจอความอิ่มเอิบในใจเลยนี่ ปีติ นั่นแหละ จึงบอกว่าพวกเจ้ารักษาตัวนี้ไว้โลด ปีตินี่นะ หน่วงๆ อยู่นี่แหละ รักษาไว้โลด แม้นจะในขณะที่สิ้นชีวิตหลงลืมสติ หมายถึงบ่นึกถึงองค์ฌานที่เจ้าของได้ หรือบ่นึกถึงลมหายใจ เข้าใจว่าล่ะ ก็สิมีแนวบอกเองดอก ก็สิมีสิ่งใดสิ่งหนึ่งปรากฏเป็นนิมิตให้รู้ มันกำลังสิ ก่อนที่จัก 5 นาทีจั่งซี้ โอ้ อ้าว ไปทางใหม่ จำความเจ็บจำปวดก็แล้วแต่ บางทีเกิดอันหยังวาบขึ้นมาเนี่ย ก็จำปั๊บ ใจขาดปั๊บ ไปเลยก็ได้ เข้าใจว่าล่ะ หรือบางทีมีเสียงกระซิบ ให้นึกถึงองค์ฌานที่เจ้าของเฮ็ดได้แหม สิปึ๊บ มันเข้ามาโลดเด้ มันบ่มีผู้เตือนซื่อๆ จักว่าล่ะ และจึงบอกหลายอย่างโพดดอกที่บอกว่าคนป่วยเด้อ พยายามฟังธรรมเอาไว้ แล้วก็รักษาลมหายใจเจ้าของให้ดี คนป่วย หรือผู้รักษาคนป่วย ก็เอาอันนี้แหละ แม้นเขาสิบ่เคยฟังธรรมมาจักครั้งจักเทื่อก็ซ่างเถอะ ยัดเยียดเข้าไปโลด เฮาบ่ฮู้ว่าของเก่าเขามีหรือบ่มี แต่ว่ายัดเยียดเข้าไป นายจุลฆาต พระสารีบุตรไปโปรด ในชาตินี้บ่เคยทำบุญเด้ นายจุลฆาต แต่เกิดมาเนี่ย แต่เกิดมาเลยก็เฮ็ดให้พ่อแม่ทุกข์ยากลำบาก ไปหาขอทานไสก็บ่ได้กิน ไปอยู่นำหัวหน้าแก๊งใดหัวหน้าตายเบิด ธรรมดาบ่ มาอยู่ในสุดท้ายนี่มี เขาให้ไปซอยในอันนี้ก็สุดท้ายมันก็ยังมาฆ่าเขาตายเบิดอีก 35,000 คนในตำรา แต่ว่าล่ะ ฆ่าเขาตายเบิด เหลือแต่เจ้าของผู้เดียว โจรผู้ฆ่าโจร จั่งซั้นแหล้ว บัดพระสารีบุตรไปแสดงธรรมให้ฟัง ได้สติขึ้นมา นึกถึงปัจจุบันได้ ตอนนี้ท่านอยู่กับใคร ก็อยู่กับพระคุณเจ้า แต่ถ้าบ่นึกถึงอดีต ก็ให้อยู่ในปัจจุบัน เบิ่ง แล้วเพิ่นก็ใช้กุศโลบาย หายใจไปพร้อมกันกับเพิ่นเลย ตายซ้ำ ไว้ บ่ได้ว่าเด้ว่าไปอนาคามี ไปอรหันต์เลย จั่งซั้นแหล้ว บ่เคยฟังหยังจักเทื่อ นั่นแหละ ชาตินี้บ่เคยทำบุญ บ่ฮู้จักคำว่าบุญซะด้วยซ้ำไป จั่งซั้นแหละ ยังว่าพวกอันดูแลคนป่วย ก็เอาธรรมะนี่แหละไปเปิดให้เขาเจ้าฟัง เอาองค์ใดองค์หนึ่งที่พวกเจ้ามักนั่นแหละ มันจั่งบ่ขีนหัวพวกเจ้านำ ฟังไป ฟังไป แต่ขึ้นชื่อว่าธรรมะแล้ว แม้นสิเป็นภาคภาษาบาลีก็ช่างเด้ แม้นสิเป็นภาคที่ให้ความหมาย ตีความหมายออกมาเลยก็ตาม ได้เหมือนกัน ปฏิจจสมุปบาทก็ได้ เพราะมีวิชชาเป็นปัจจัยจึงมีสังขารทั้งหลาย เพราะมีสังขารทั้งหลายเป็นปัจจัยจึงมีวิญญาณทั้งหลาย เพราะมีวิญญาณเป็นปัจจัยจึงมีนามรูป เพราะมีนามรูปเป็นปัจจัยจึงมีสลายตนะ หรืออายตนะคือตา หู จมูก ลิ้น กาย ใจ เพราะมีอายตนะจึงมีผัสสะ เพราะมีผัสสะจึงมีเวทนา เพราะมีเวทนาจึงมีตัณหา เพราะมีตัณหาจึงมีอุปาทาน เพราะมีอุปาทานแล้วจึงมีภพ เพราะมีภพนั่นแลจึงมีชาติ เพราะมีชาตินั่นแลจึงมีชราและมรณะ โสกปริเทวทุกข์ย่อมอาศัยบังเกิดซึ่งกันและกันด้วยเหตุทั้งหลายอย่างนี้ สัตว์ทั้งหลายเวียนว่ายตายเกิดเพราะความไม่รู้ นั่น ไปหั่น เมื่อแสงสว่างได้เกิดขึ้นแล้ว วิชชาได้เกิดขึ้นแล้ว อวิชชายะตะเววะ อเสสะวิราคะนิโรธา สังขาระนิโรโธ นั่น มันก็ไล่ไปบัดนี้ วิญญาณนิโรธา วิญญาณนิโรโธ นามรูปะนิโรธา นามรูปะนิโรโธ เพราะดับความเห็นต่างๆ เอาไว้ ดับความเห็นต่างๆ หมายถึงว่า คือไม่มีความเห็นกับใดๆ อีกต่อไป วิญญาณก็เกิดขึ้นไม่ได้นั่นเอง หมายถึงความรู้สึกในความพอใจและไม่พอใจเกิดขึ้นไม่ได้ เมื่อเกิดขึ้นไม่ได้แล้ว นามรูปก็ย่อมดับไปนะ และดับต่อๆ กันไป ด้วยเหตุประการฉะนี้ สัตว์ทั้งหลายจึงหมดเหตุและปัจจัยทั้งหลายในแห่งการเวียนว่ายตายเกิด เว้าง่ายๆ มันบ่ได้ปานนั้นดอกเดี๋ยวนี้ เพราะรู้ เป็นผู้มีสติรู้อยู่ในปัจจุบันในขณะคือลมหายใจเข้าออกนี้แหละ จบ เอาสมาทาน